সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই কামিল, কিতা খবর, ভালা আছত নি? ভালা থাকতায় রে ভাইসাব, তুমারে আজকে 4 দিন 5 দিন ধরি তুমারে কইয়ারলাম, আমরা বইতাম, বইয়া জাগা অকসিন বাটতাম। তুমার তো ই খুঁজও নাই, আইজ ই খালি অয়, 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 অয় কইয়া তো তুমার তো আর খবর নাই। তুই খালি যেনে চিল্লাইরে আর বেমরাইরে, কিতার লাগি বেমরাইরে? খালি বাটিলিতে, বাটিলিতে, সকলরে বওয়া লাগবো না নি? এখন ফুরুতাইনর স্কুলর হলিডে, বইনাইন দুইগু, এখন তারা কর হলিডে ছাড়া আইতো পারতো নায়। তে তুই ইটা বুঝতে অইবো না নি? তারার লগে যোগাযোগ করিয়া যেন যে সময় বওয়া যায় সকল এখানো, অউ সময় তো ইটা দেখতাম অইবো না নি? সকল কে বইতো কেনে বা? তুমি আর আমি বইয়া বাটতাম, তে আমরা দুইও ভাইর অংশ, আমরা নিতাম কি বাইট্টা, দুইজনে দুই অংশ করি নিতাম কি? ইনা সকল আর কে অইতো ভাই কেনে বা? তুই দুই অংশ কিতা মারাস বে? তে আমরা দুই ভাইয়ে দুই অংশ, ভাই কয়জন আমরা? দুইজন নায় নি? তে দুই ভাই দুইজন আর তুই ভাই দুইজনর অংশ কইরে, তে বইন দুইজনর কিতা অইতো? তারা কিতা করতো? বইনাইন্তর তারা অংশ পায় না। বইনাইন্তর কেন অংশ পায় কেনে? বইনাইন বিয়া দিয়ারছি, তারা জামাই বাড়ি আছে, তারা জামাই বাড়ি অংশ তারা পাইবো। তে কেনে তারা ইখানো ই বাপর বাড়ি কিতার অংশ আনতো কি তারা ইখানো? তে কিতা মাতস বে? ইতা তোর মাথা ঠিক আছে নি? আমি কুনু অংশ দেওয়াত নাই রে ভাইসাব। তুই অংশ দিতে আর না দিতে কিতা? তারা তো অংশ একটা পায়, তে তারারে দিতে অইবো না নি? দিতে অইলে তুমি তুমার অংশ তে দেও। আমার ইনো দুই বাট অইতো ভাইসাব, দুই বাট অইয়া তুমি তুমার অর্ধেক নেও, নিয়া আমার অর্ধেক দিলাইও। ইতা আমি বুঝি না। তুই হুন, তুই আমার কথা হুন। তুই পাগলামি করলে অইতো নায়। বাপর যে সয় সম্পত্তি আছে, সকলে এখন বর্তমানে যদি চাইরজন থাকইন, চাইরজনে ভাগ করিয়া নেয়। আমরা আছি দুই ভাই দুই বইন, আমরা চাইর বাট করতাম অইবো। আর তুই পাগলামি মাত আমার লগে মাতিস না, বুঝছত নি? চাইর বাট আবার কিতা কেনে বা? কুনটা বুঝলাম না কেনে? দুই বাটর মাঝে চাইর বাট খালি আনো কেনে? আমি বুঝলাম না কেনে। চাইর বাট অইবো না নি? তুই পাইবে এক বাট, আমি পাইমু এক বাট, দুইও বইনাইনে দুই বাট। তে ইটা চাইর বাট করা লাগবো না নি? তুই পাগল অইগেছত যেনে, বই যাও, বই যাও, বাটিলাও, বাটিলাও। তে কিতা মাত মাতস তুই? আমি বইনাইন্তর হক দেওয়া লাগবো না নি? আমি তো তারার গেছে জবাব দিতাম অইবো না নি? কিতা যে আরম্ভ করলায় রে বা ভাইসাব। বইন তারার জামাই বাড়ি গেছে রে বা, ইতারে কিতার লাগি কেনে টানিয়া আনরায় বা, বারবার বা, বুঝলাম না। এই, আমি টানিয়া আনরাম না, তারার যে হক, তারা পাইতো ইটা। আমি বড় ভাই হিসাবে ইটা দেখিয়া দিতাম অইবো। তুই খালি কস দুই বাট, দুই বাট, ইনো দুই বাট অইতো, ইনো চাইর বাট অইতো অইবো। কিতার লাগি রে ভাইসাব ঝামেলা আরোটা টায়ার করায়? ওই ইগুর বইনাইন দুইগুরে এনে দেওয়া লাগবো দুই বাট আরবার। তারা গেছে কি জামাই বাড়ি লইছো, বিয়া লইছো জামাই বাড়ি গেছে কি? তারা জামাই বাড়িতেই না নেয় বা তারা অংশ বা জামাই বাড়ি বা। এই, জামাইর বাড়ির অংশ জামাইর বাড়ির আছে, বাপর আলাদা একটা অংশ আছে, তারা পায় আমরার গেছে। ইটা বুঝাইয়া দিতাম অইবো আমি। তে তারা কুনদিন কইছে আইবো? তারা কুনদিন কইছে আইবো? তারা তো জানোস না নি, তুই এখন স্কুল হলিডে আরম্ভ অইছে, তো কাইলকু আরবার যোগাযোগ করমুনে, যোগাযোগ করিয়া দেখি না তারা কুনদিন আইতো পারে। তারারে কিতা সমান ভাগে দেওয়া লাগবো নি বাট অকল না কিতা? ওটা বুঝি দইয়ে। ইটা আমরা বইয়া একটা সমাধান করমুনে বে। তুই চিল্লাইরে কিতার লাগি? আর তোরে কতদিন কইছি যেনে আমসল লাগাই দিস না। তুমারা ভাইসাব খালি, তুমি তো খালি, ও খালি আছো, খালি কিলা কমাইলিতায় খালি। আমি কই পাইমুনে 2 কিয়ার বা 4 কিয়ার বলন পাইমুনে। অনে তুমি ইখান থাকি কমাইলিতায়। এই, কমাইতাম কিতা বে? বইনাইন্তে যে হক পাইন, তারা ইটা নিতো না নি? তারা ইটা প্রাপ্য তো, ইটা পায় তারা। হে, তুই তারা ইটা বঞ্চিত করবে কিলা? তারা তো এক বাপর রক্ত নায় নি? তোরে কিগুই কুন সাল্লা দে আর কুন বুদ্ধি দে, আর তুই আইয়া লাগাই দেস আমার লগে বেকবেকি। কিতা আমি বুঝি উঠতাম পারি না তো। ভাইসাব, আমারও মাথা গরম রে বা, কিতার লাগি খালি মাথা গরম অই যায় আর ও কিতাতে কিতা মাতিবা দে। হুন, আমি কই তোরে, তুই মন দিয়া হুন ঘটনা। কথা অইলো রে ভাই, এখন বাপে যে সম্পত্তি থইয়া গেছইন, সম্পত্তি আমরা পাইমু, ইগুন তো আমরা তো রুজি করছি না, ইটা বাপে থইয়া গেছইন আমরার লাগি। তুই যেতা, আমরার বইনাইন উতা নায় নি, তো সমান রক্ত। এবলা বইয়া আমরা একটা সমাধান করমু, এবলা বইনাইন্তে যদি কইন, বইনাইন্তে টেকা নিতা, আমরা দুইও ভাইয়ে মিল্লা টেকা যদি তুই রাখতে চাস রাখলে, নাইলে দুইও ভাইয়ে বাইট্টা রাখমুনে। আর যদি তারা কয় যে না ভাইসাব, আমরা বাপর সম্পত্তি, আমরার জামাইর বাড়ির সম্পত্তির অভাব নাই, তে যেলা আছে আমরার নামে লেখিয়া দিলা, অনো থাকউক স্মৃতি হিসাবে, ইটা একটা অন্য বিষয়। তো তারার লগে বই দেনে, বইয়া আরলে বুঝি দেনে কিতা করা লাগবো। এখন তুই কইরে দিতে নায়, জিও করতে নায়, তুই না দিতে অইলেও তো দিতে অইবে। বুঝছি। আইনগত তুই তারারে দিতে অইবে। তুই তো তারারে ছাড়া তো তুই আইজকাইল কাগজ করতে পারতে নায়। ইটা আগর আমলো এক সিস্টেম আছিল রে ভাই, যে সময় অফিসো গিয়া যেছা তা লেখা যাইতো। এখন তারা আইডি কার্ড তুকাইবো, বাপর নাম তুকাইবো, বাপর বার্থ সার্টিফিকেট তুকাইবো, সবতা। এখন আগর দিন নাই রইছে না। আমি একজন মনে করি রে ভাই, আগর দিন নাই রইছে না, ভালা অইছে। এখন আগে বইনাইন্তে হক পাইতা না, বুঝছো নি কথাটা? গিয়া ভাইয়াইন্তর গেছে সারা জীবন লিল্লা খুঁজা লাগতো। এখন আমার কথা অইলো বইনাইন্তে পাইতো, তারার হক পাইবো, অটাউ ভালা। আর তুই ইতা লইয়া আর বেশি মাথা ঘামাইস না। ঠিক আছে রে বা, বুঝছি ইখান, তারার রাইট তো তারা পাইতো, ইখান বুঝছি। তুই যেলা মাতস, আচ্ছা, তোরে আমি একটা প্রশ্ন করি, তুই যেলা মাতস, অউ যেনে ফুলমালায় আর জিও উতায় যেনে, তোরে পাইল্লা বড় করলো বে বইনাইন্তে। তোরে পাইল্লা বড় করলো, আর তুই এখন অউ বইনাইন্তরে কইরা দিতে না, ইটা আমিও তো অবাক অই যাই এক সময় তোর কথা হুনলে। বুঝছি রে ভাইসাব, আমি না করাম না। ফুলমালা আফায় আর ই কলসুম আফায় দুইওজনেও ঠিক আছে, আমরারে তো পাইল্লা বড় করছইন, কিন্তু বুঝরাম। তে তুই যে মাত মাতস এক সময়, ইটা তো আমি তো অবাক অই যাই। আমি তো অটাউ মনে করছি, কই তারারে বিয়া দিলাইছি কেনে বা তারার কিতার অংশ দিতাম, কই তারা তো তারা জামাই বাড়ি গেছে, কেনে আর অংশ দেওয়া লাগবো নি আর বাড়ি কেনে? অউ চিন্তা বাপর অংশ, ইটা কিতার লাগি? বাপর অংশ আর জামাইর অংশ, ইটা দুইটা জিনিস। এ সকল বইনাইন্তে ভাইয়াইন্তর বাপর অংশ পায়, বুঝছত নি? আমরার যে আছে, আমরার অঞ্চলো দেখছস, অউতা হুইন্না, মাইনষর সাল্লা হুইন্না, তোর মাথা কাম করে না এক সময়। মাইনষর সাল্লা হুইন্না আমরার দরকার আছে নি? আমরা যুদি ভাই বইনাইন্তে যুদি বইয়া রে ভাই। দেখিয়া তো মাইনষর অউতা দেখিয়া তো মাথায় কাম করে না, তা তুমার অউ তো হউতা চউখো পড়ি যায়, বাদ খানিন চউখো পড়িলে তো অখান মাথাত হামাই যায়। এই, আমার কথা হুন রে ভাই, আমার কথা অইলো, আমরা যুদি চাইরো ভাই আর বইনাইন্তে বইয়া যুদি এটা সমাধান করিলিতাম পারি, তে মাইনষে কিতা কইলো, মাইনষে কিতা লাগাইলো, ইতা আমরা হুনার দরকার আছে নি? আমি আর তুই যুদি, আমরা দুইও ভাইয়ে বইয়া যুদি, আমরা দুইও বইনরে খুশি করিয়া দিলাইতাম পারি, আর তারা যুদি খুশি অইয়া যায়গি, তে আলহামদুলিল্লাহ। ঠিক আছে, ঠিক আছে, অইবো, ইনশাল্লাহ অইবো। আমরা এক কাম করমু নে রে ভাইসাব, আমি কইলাই হুনো, আমার মাথা অনে ঠিক আছে, আমরা চাইর বাট কইরো হুনিমু নে কেনে, কুনু কম বেশ নাই। আল্লায় তো আমরারে কম দিছে না বা, চাইর বাট কইরো নিমু নে আমরা, এর লাগি কুনু অসুবিধা নাই। হুনছি এমনে বইনাইন্তর অংশ একটু থুড়া কম থাকে, কমর দরকার নাই, আমরা সমানে চাইর বাট নিমু আমরা। অত জাগাত আইলে আমরা কিন্তু আর অভাব আছে নি, বইনাইন্তরে ঠকতাম কিতার লাগি আমরা? ওইটা জাগা সম্পত্তি লইয়া কিতা বা কইবো রে যাইমু নি? যাইতে না তো। ঠিক আছে, অখান যুদি বুঝতে, তে তো আর চিল্লাইলা না, না হাউকাইলে না, না পয়লা। কিতা করমু তে, আমার নু একটা উঠি যায়, তুমার মাথাত উঠি যায়, গরম অই যায় একটা মাথাত, আমি করমু কিতা তে অনে? অউ তো কইলাম যে মানুষর কুবুদ্ধির সাল্লাত পড়িস না। কুবুদ্ধির সাল্লাত পড়লে নিজর সংসার প্রবলেম ক্রিয়েট করবে। দরবার নিজর ঘরো আনবে। সমস্যা অইলো, আমি তো এমনে অইছি না, অউ আমার পরিচিত ফ্রেন্ডে কেউ দেখছি, তারা দিছে না, তারা বইনাইন্তরে দিছে না। অউ গুটা দেখা গিয়া আমার মাইন্ডো অর্ডার অই গেছে। এই এলাকার মাঝে আমরা যুদি সুন্দর করিয়া, যুদি ভাই বইনে যুদি সুন্দর করিয়া একটা বাটাবাটি করিয়া যুদি নেই আর সকল খুশি থাকে, অউ আমরার দেখা দেখি আরো 10 ঘর বেটি কইবো। ইখান ঠিক আছে, ইখান দেখানো করে, ইখান ঠিক আছে। ঠিক আছে, তারা কুন সপ্তাহ আইবো কইছে তারা? তারা কইছে সামনের সপ্তাহ দেখি, স্কুল হলিডে আছে, সামনের সপ্তাহ। আমি কাইলকু আইজকু রাইত একবার ফোন করমুনে, ফোন করিয়া দেখমুনে তারা কিতা কয়। তোরে আমি জানাইমুনে। আর তুই যেন অখান তো বুঝছত রে ভাই, অখানও তোরে আমি ধন্য দেই। বুঝছস নি? পরার কথা লইস না, তোর বউর কথার সাল্লা উল্লা ইতা কুন্তাও নিস না। বুঝছস নি? তুমি তারারে ফোন করিয়া কইলিও, অখানে আমি রাগ করছি তারার লগে, কইছি আমি ইতা জাগা বাগা দিতাম নায়। তারার লগে আমি রাগ করছিলাম ফোন করিয়া, তুমি কইলিও। তুই আরবার গেলে কিতার লাগি তারারে ফোন করিয়া ই বেজাল করতে? তুমি ফোন করছিলা, আমারে ফোন করছিলা, বাদে আমিও ফোনর মাঝে তারারে কইলিছি রে বা, আগে মাখায় কথা কইছি, তা আইলে শেষ করমু নে রে বা তারারে, তারা আউক্কা তো। আচ্ছা, যা, আইলে পাইমুনে, আমি কইমুনে তারারে ফোন করিয়া। তে আর ঠিক আছে, এখন রাখ, আমি গিয়া জিও করতাম। আচ্ছা, তে যাও, আমিও ঘুমাই যেতাম, সকালে কাম আছে রে বা, রাখি দি। ওই, ওকে, ওকে। ওকে, আসসালামু আলাইকুম।